안녕하세요. 사목남 명댕입니다. 오늘은 이렇게 엽기 떡볶이를 준비했는데요. 사실 이렇게 양이 많이 올 줄 몰랐는데 제가 뭐 신전 떡볶이나 이런 데처럼 똑같이 오는 것 같아요. 제가 오늘 이걸 다 먹을 수 있을지 모르겠는데 한번 일단 먹어보겠습니다. 잠시만요. 핸드폰을. 저번에 제가 원래 사실은 햄버거를 먹는다 그랬는데 제가 시간이 없어가지고 그냥 배달을 시켰어요. 오늘 일이 너무 바빠서. 그래서 일단 여기 대표님한테는 일단 일이 좀 많아서 오늘만 좀 야근하겠다 진짜 부탁드려가지고 그렇게 한 거고요. 일단은 오늘 준비한 엽기 떡볶이를 한번 소개해드릴게요. 제가 시킨 거는 그 오뎅 엽기? 오뎅 엽기인가? 그걸 시켰어요. 여기 오뎅만 잔뜩 들어있거든요. 떡볶이도 조금 들어있긴 한데 오뎅 엽기 아닌가요? LH님 안녕하세요. 폴짝폴짝님 안녕하세요. 엽기 오뎅이요. 예. 그리고 여기서 서비스로 주는 주시쿨, 그리고 사장님께서 센스 있게 주신 유자가 있어요. 유자, 이거 유자 뭐야? 유자 저거 카라멜. 메가칼케이님 안녕하세요. 네. 그리고 이렇게 이거 준비를 못했네. 이거 뭐야, 단무지 좀 죄송한데 물 좀 금방 버리고 올게요. 조금만 기다려주세요. 왔습니다. 다다별님 안녕하세요. 큐티에이님 안녕하세요. 오늘 이거 제가 엽기떡볶이 사실 처음 먹어보는데 맵다 그래서 오늘도 물티슈랑 이마트에서 파는 노브랜드 그리고 이렇게 수건을 준비했어요. 땀 엄청 많이 날까봐. 저번에 아시죠? 핵 불닭볶음면 먹고 죽을 뻔한 거. 근데 오늘도 한번 매운 거를 한번 도전해 보겠습니다. 이거 양이 또 이것도 땡땡 불어가지고 그때 그 짬뽕처럼 일단 먹어볼게 한 입. 띠로링님 안녕하세요. 한번 보여드릴게요. 네, 파마했습니다. 이제 먹방하니까 이제 신경도 좀 쓰고 해야 될 것 같아서 파마했는데, 제가 이 파마한 사진을 친구한테 보냈어요. 다들 택시기사, 중국 부자, 짜장면 배달, 그랬었던 것 같은데. 시영이님 안녕하세요. 오늘은 맵다 해서 이거 주식구 하나 갖고 부족할 것 같아서 편의점에서 이건 더 사왔어요. 이것도 그때 먹었던 불닭볶음면보다 안 매운데 이것도 맵긴 맵네. 이거 일단 치즈랑 한번 같이 먹어볼게요. 우건님 안녕하세요. 얼랍숑님 안녕하세요. 저 여기 지금
저기 대표님 몰래 지금 방송하고 있는 거예요. 사실 들키면 지금 안 되는 거거든요. 지금 여기 저쪽 빼고 불 다 꺼놨거든요. 저기 밖에 창문에 안 보이게. 수영이는 왜 나가셨대? 제가 그렇게 맛없게 먹나요? 나 맛있게 먹는다고 생각하는데. 이번에 어린이들이 좋아하는 소시지 한번 먹어보겠습니다. 저거 짧은 거예요. 별명 권상우. 생긴 건, 응? 내가 낫나? 볼짝볼짝님, 저 편 아니시세요? 저 양심 없습니다. 근데 저는 제가 못생겼다고 생각 안 하는데요. 저 친구들이 항상 잘생겼다고 해서. 양만 조금 적고 그 뭐야 중업밥까지 같이 왔으면은 쓱쓱 비벼가지고 그거 맛있게 먹었을 텐데 양이 너무 많아서 이것만 시켰어요. 전부 다 오뎅. 좀 덜어놔야 되나? 다 못 먹을 것 같은데 일단 좀 덜어놓을까요? 리에리님 안녕하세요. 또 오셨네요 리에리님. 얼랍종님 그 놀리고 싶은 스타일이 어떤 스타일인 거예요? 저 아저씨라는 소리 안 내. 저 뭐 솔직하도 저 항상 신분증 검사해요. 어리다고 어려 보인다고. 추천 하나씩 더 부탁드립니다. 오늘도 매워가지고 이거 안경 좀 벗고 먹을게요. LH님 감사합니다. 사무실에서 먹는 맛. 사무실에서 먹는 거 진짜 심장 쫄깃쫄깃하죠. 이게 몰래 먹어야 되는 거니까 사실 저도 모르게 막 목소리가 커지는데 사실 이거 종해야 돼. 옆에 지금 영화관이 있거든요. 근데 영화관에서 저희는 다 퇴근한 줄 알아요. 근데
제가 8시까지 하는데, 방송을 하는데, 그 이후에 나가면 막 쳐다보시더라고요. 근데 이게 만약에 대표님 귀에 들어가면 큰일 나는 거예요, 진짜. 그래서 좀 조용히 해야 되는 게 있어요. 일단은 제가 조용히 한번 해봐야죠. 아, 걸리면 큰일 나요, 진짜. 아, 띠로링 왜 나갔어? 띠로링. 아, 버섯 좀 안 돼요. 저희 회사 이거 비밀이에요. 근데 저희 회사는 6시에 무조건 칼팅을 하는 회사예요. 더 자세히는 여기서 못 알려드려요. 그래서 지금 제가 1시간은 텀을 둬서 일부러 걱정되니까 1시간 텀 두고 하는 건데, 버섯춤은 안 돼요, 진짜. 저번에 보여드렸잖아요. 그거 버섯춤 보시려면은 10만원씩 싸야 돼요. 그 저번에 제가 2번째 방송 때 해드렸는데, 그거 비싼 춤이에요, 제가. 그거 매워 죽겠어요. 지금 땀 엄청 말리는데. 이번에 단무지 하나 먹어드릴게요. 탱글탱글. 연애 해봤을 것 같아요? 안 해봤을 것 같아요? 폴짝폴짝님까지. 뭐야 이거 방송 왜 그래? 초점이 잘 안 맞추네. 폴짝폴짝님까지 저한테 너무 뭐라 그러신 거 아니에요? 감사합니다, 리얼이니. 잠시만요. 근데 얼라옵종님은 처음 오신 것 같은데, 혹시 처음 오셨으니까 제가 원하시는 거 하나 들어드릴게요. 뭐 연기든 뭐든 한번 해드릴게. 그래서 좀 제가 지금 배가 고파서 이거 조금만 먹고 해드릴게요. 근데 버섯좀 진짜 안 되는데 이거. 킴 09123님 안녕하세요. 얼굴 보고 나간 것 같은데 이거? 아 진짜. 킴 09123님 안녕하세요. 한문점
단무지. 이거 단무지 어떤 드라마에서 남자가 앞바닥에 톡 치거든요. 여자가 딱 해줘. 보여드릴게요. KDJ님 안녕하세요. 또 오셨네요. 매워. 수고해야겠어. 오늘 떡볶이야, 오늘. 떡볶이. 햄버거 진짜. 그지금 아까 말씀드렸는데 햄버거 제가 오늘 일이 너무 바빠가지고 햄버거 사올 시간이 없어요. 죄송합니다. 주변에 있는 햄버거 맥도날드가 배달이 안 된대요. 제가 오늘 진짜 죄송합니다. 진짜. 단무지랑 오뎅이요. 아까 일단 너를 내게 주려고 핑계라는 노래는 모르고요. 저 이 노래밖에 몰라요. 잠시만요. 제가 그거 그 뭐지 저번에 그 뭐 쳐드렸었죠 제가? 그 버섯춤 한번 쳐드릴게요. 뭐야? 김0913님 왜 나가셨죠 갑자기? 계속 가겠습니다. 뭐야 이거 시작 안해. Pase, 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 죄송합니다. 여기까지 할게요. 그거 옛날에 제가 유튜브에 올려놨거든요. 빠세오. 이거 버섯춤이 이게 바로. 뭐야? 뭐야? 떡볶이를 먹어야겠다. 얼랍소니 절대 나가시면 안 돼요. 다프니님 안녕하세요. 처음 오신 것 같은데
제가 소개를 못 드렸는데 사무실에서 먹방하는 남자 명댕이라고 합니다. 저번에는 처음에 뭐 했더라? 까먹고요. 아 뭐 짬뽕하고 두 번째 그 뭐야 핵불닭볶음면 그리고 이거 하고 있어요. 다 지금 매운 걸로 시작하고 있는데 이러다 위 썩을 것 같아요. 수건 준비했어요 오늘. 다만 제가 단골로 가는 데 있는데 파마 거기 3만원에 했어요. 3만원 싸죠. 요즘 파마 막 5만원 막 10만원 막 이런데. 저기 다프니님 제가 단무지 하나 먹어드리겠습니다. 알랍송님 왜 나가셨대 갑자기. 다프니님 만족하셨나요? 자 이번에는 다프님 제가 그 모르시는 분들이 말씀드릴게요. 그 오늘은 제가 떡볶이만 시키면 다 못 먹을 것 같아서 오뎅 엽떡을 시켰어요. 이 오뎅만 엄청 많은 거예요. LH님 감사합니다. LH님도 한번 원하시는 춤 한번 해드릴게요. 제가 오늘 준비해둔 게 있어요. 이거 좀 먹고 나서 춤 한번 출 건데 한번 보여드릴게요. 폴짝폴짝님 감사합니다. 제가 사실 클럽도 한 번도 가본 적 없고 그래서 춤은 진짜 못 춰요. 억울한 표정. 아 저번에 했잖아요. 다른 거 카메라 오대. 지금 이미 눈물 나고 있어요. LH님 매워가지고. 이게 햇불닭볶음면보다 한 단계 안 매워요. 한 단계 안 매워요. 정다원, 예. 깡다원님 안녕하세요. 깡다원님 안녕히 가세요. 국물 캐디제님 안 될 것 같아요 도저히. 캐디제님 너무 하신 거 아니 진짜? 저 디스하러 오셨어요? 뭐 하시러 오셨어요? 아 나가면 안 되고요. 그거는 제가 안 되죠. 역시
생각해주신 거 폴짝폴짝님밖에 없어요. 육수 좀 어디서. 아, 숟가락 있었지? 근데 제가 하나 잊고 있던 게 있어요. 이걸 내가 지금까지 안 먹었는지 몰랐네. 캐디제님, 안 돼, 절대 안 돼요. 진짜, 캐디제님 진짜 너무 하신 거 아니에요, 진짜? 진짜 먹는 게 이렇게 행복할 수가. 화난 표정이요. 화난 표정. 화난 표정. 깡따오님 왜 또 나갔어? 뭐야? 깡따오님 2명이었어요? 뭐야? 죄송합니다. 아, 너무 맛있게 먹고 있어서. 이게 화난 표정이에요. 오늘 생각보다 되게 많이 들어오셨네. 원래는 저번에 6분 들어오셨거든요. 5분? 근데 차차 늘어가는 것 같아요. 그냥 제가 열심히 하려고 하는데 좀 봐주세요. 니님, 그 취직 안 하셨는데 어떻게 그렇게 많이 싸주셨어요? 제가 죄송하게. 나중에 제가 조금 유명해지고 하면은 제가 한번 맛있는 거 여기 오늘 계신 분들 약속드리고 제가 한번 맛있는 거 한번 사드릴게요. 여기 지금 딱 계신 분들. 뭐 KDJ님, 다프니님, 우건님, 다다별님, 메가님, OTA님, 뼈야뼈님, 폴짝폴짝님, LH님, 리을님. 새콤시큼 윤호님 안녕하세요. 내일 놓을까요? 제가 잠시만요. 제가 캡처 하나 하고 갈게요. 이제 오늘 계신 분들 여기 잠시만요. 캡처 한번 하고 여기도 한번 하고 캡처했습니다. 이제 청일호님이랑 새콤치킨까지 합해서 제가 한번 좀 유명해지면 이분들 딱 불러가지고 한 맛있는 거 한번 사드릴게요. 드시고 싶으신 거 뭐 있으세요? 엠브로 현경님 안녕하세요. 엠브로님 팬이신 것 같은데 KDJ님 왜 나오실지 삐지셨나 진짜로? 아...
다프리님, 제 방송한 지 이번에 오늘 3일째 3일째. 사실 지금 제가 방송 3일밖에 안 돼서 많이 지금 떨리고 막 그래요. 청일님 나가셨네요. 엠브론님이랑 벤츠님 이런 분들은 진짜 말도 잘하시고 맛있게 드시고 하시는데 저는 많이 먹지는 못해요. 근데 살은 왜 이렇게 쪘지? 캐디제이님. 근데 벌써 이제 배가 거의 다 불러와요. 이거 먹었는데. 오늘은 캐디제이님 그냥 나가셔요. 나가세요. 캐디제이님 안녕하세요. 저희 이제 제가 유튜브에도 한 번씩 올리고 있는데 유튜브도 한 번씩 구독 한 번씩 눌러주세요. 뭐 오늘 다 하세요. 오늘 진짜 많이 들어오셨으니까 뭐 원하시는 거 한번 해드릴게요. 우건님 뭐 원하시는 거 있으세요? 진짜 막 몸 상하는 거 말고 다 해드릴게요. 우건님 감사합니다. 크테이님 안녕하세요. 안녕히 가세요. 크테이님 안녕하세요. 일단 리을님 아까 제가 춤 한번 쳐드렸죠. 이거 이번에 우건님 원하시는 거 한번 해드릴게요. 엠브로 형경님 안녕히 가세요. 엠브로님한테 가셨나봐요. 왜 가셨지? 리을님 어디 가세요? 리을님 알겠습니다. 조심히 가세요. 리을님 오늘 감사합니다. 조심히 가세요. 죄송합니다. 먹는데 지금 다 식사하고 계신가요? KDJ님 너무 말씀 진짜 심하시네. 지금 안경 안 꼈더니. 와인님 안녕하세요.
와인님 안녕히 가세요. 음식에 잘생겼습니까? 소시지. 캘리제님 이제 물어보신 이유가 뭐예요? 캘리님 저 파마 할 때고 또 욕하시려고 그랬죠. 저 목 오늘 새로 들어오신 분들 우건님, 다다별님, 메가님 제가 리액션 한번 해드릴게요. 재밌는거 뭐 원하시는 거 있어요? 연기라든지 제가 연기 하나 끝내주는데 저 나중에 장래희망이 연예인이거든요. 죄송합니다. 진짜 저 영화 안 봐서 진짜 몰라요. 진짜 죄송합니다. 잠시만 저 유튜브 한번 찾아볼게요. 악마를 보았다. 악마를 보았다. 랩 우건님 어떤 랩이요? 테라님 안녕하세요. 테라님 랩 어떤거? 테라님 너와 나의 연결고리 너와 나의 연결고리 이건 우리 안의 소리 너와 나의 연결고리 이건 우리 안의 소리 소리가 안 들려요. 잠깐만요. 나의 연결고리 이건 우리 안의 소리 나의 연결고리 이건 우리 안의 소리 너와 나의 연결고리 이건 우리 안의 소리 너와 나의 연결고리 이건 우리 안의 소리 너와 나의 연결고리 808 베이스 소리 브라마 비싸 음악 소리 메타 연결고리 서울시의 머리 나머지는 전부 저리 커져가는 돈 머리 워 여자친구 바꿔 그래 매일 밤마다 워 나를 감동을 주지 않아 넌 정말 위로하다면 그냥 돈을 주지 나는 워 불이 붙지 난 그녀를 바탕화면 종종 내 꿈을 꾸지 경쟁자들은 꿈을 못 꿔 이따면 네가 죽고 나면 내 기억 못해 안의 소리 너와 나의 연결고리 이건 우리 안의 소리 나의 연결고리 이건 우리 안의 소리 나의 연결고리 이건 우리 안의 소리 너와 나의 연결고리 우리 안의 소리 너와 나의 연결고리 우리 안의 소리 저 사무실 들려서 조그맣게 할게요 소리 너와 나의 연결고리 우리 안의 소리 든 것도 필요 없어
죄송합니다. 아, 열심히 했는데 왜 다들 저한테. 아, 에휴. 아니, 아직 많이 남았어요. 토할 것 같아. 한 입 맛있게 한번 먹어드릴게요. 다 못 먹어요. 제가 확실히 말씀드릴게요. 못 먹어요. 일단은 시카고님 안녕하세요. 아우, 이게 진짜 양이 많네요. 이게 14,000원인데 먹어도 아, 누구시죠? 시카고님, 누구시지? 누구야? 시카고님, 너무 그러신데? 아, 진짜. 일단 한 입 먹어드릴게요. 야. 아따, 매니저님. 저번에 왜, 매니저님 저번에 했는데, 왜 안 됐죠? 다시? 됐다, 매니저님 됐다. 매. 풀짝풀짝님 저번에 매니저 저번에 설정했었는데 왜 취소된 거죠, 이거? 제가 방송을 안 한 지 한참으로 해서. 매워. 캐디제님 맨날 저한테. 맞짱인가? 다프리님 이게 안 맵다고? 이거 진짜 매운데요? 저 지금 속 썩었어요.
아, 진짜 어지러워 죽겠어. 토할 것 같아. 이거 어떻게 다 먹어. 아, 제가 다른 차 한번 가겠습니다. 노래 하나 가겠습니다. 노래. 니기모님 안녕하세요. 제가 랩 하나 가드릴게요. 랩 하나 일단. 제가 아는 동생 중에 랩 잘하는 친구가 있는데 뿜 뿜 볶음밥 김치볶음밥 치킨 피자 치킨 토스트 파스타 치킨 피자 토스트 파스타 치킨 피자 토스트 파스타 치킨 피자 볶음밥 밥 볶음밥 치킨 피자 토스트 파스타 볶음밥 우산 써야 돼. 우산 써야 돼.我的肚子，我的肚子，우산 써야 돼. 这是毛啊，这是吗？ 우산 써야 돼. 매니저님, 아이 중국말이에요. 이거 한국말이 아니라. 치킨 피자 토스트 푸드 파스타 볶음밥 치킨 피자 토스트 푸드 파스타 한국 치킨 피자 토스트 패스트푸드 파스타 치킨 피자 패스트푸드 파스타. 아, 이게 동생이 잘하는데 제가 나중에 한번 이거 동생 한번 데리고 와서 목소리 이거 녹음한 거 한번 들려드릴게요. 일단 오늘은 죄송하고 일단 음식은 여기까지 먹을게요. 제가 진짜 죽을 것 같아서. 저 못 먹는 거 원래 다들 아시잖아요. 일단 이거 놔두고. 자, 일단 치킨 피자 토스트 포스트 파스타 치킨 피자 토스트 푸드 파스타 치킨 피자 토스트 패스트푸드 파스타 우산 써야 돼. 오늘은 제가 사실 저번에 방송했던 걸 다시 한번 재방송하는 것 같이 들리실 텐데 제가 요즘 중국말 연습 중이거든요. 근데 이게 중국말 배우면서 이 선생님이 이 단어를 알려주셨어요. 우산 써야 돼. 우산 써야 돼. 워터 동사. 이거 연습하라 그러셨거든요. 니 며칠 판마. 니 며칠 판마. 우산 써야 돼. 이게 배우라고 했어요 그쪽에서. 아 근데 KDG 왜 이렇게 왔다 갔다 하시지? 니 저 빵매야. 니 저 빵매야. 우산 써야 돼.
치킨 피자 패스트푸드 파스타. 치킨 피자 토스트 패스트푸드 파스타. 풀자분님 저랑 평생 같이 가기로 하셨잖아요. 약속했잖아요. 이제 아까 말씀드린 대로 제가 춤 하나 갈 건데 제가 준비해 놓은 게 하나 있는데 초대 손님은 다음번에 한번 해드리고요. 제가 저번에 한번 인터넷에서 한번 봤는데 그 누구지? 그 교회에서 어떤 분이 여자분이 막 날개춤이라고 있어요. 그거 한번 제가 한번 해드릴까요? 아니면은 다프니님 뭐 원하시는 춤 하나 있으세요? 다프니님 뭐야 다 어디 가셨어? 다 어디 가셨어요? 왜 아무도 말씀 안 하세요? KDJ님 저희 사무실은 거 안 보이세요? 이제 제가 마지막으로 춤 좀 끝낼게요. 우산 써야 돼. 춤을 출 거야. PPAP? 어? 제가 동영상을 한번 옛날에 이거 잠깐 핫했었던 거 아시죠? PPAP I have a pen, I have an apple, apple pen. I have a pen, I have pineapple, pineapple pen, apple pen, pineapple pen, pineapple, apple pen. Pineapple, apple pen. Dance time. I have a pen, I have a pen, long pen. I have an apple, I have pineapple, apple pineapple, long pen, apple pineapple, pen pineapple, apple pen. 여기까지 하겠습니다. 죄송합니다. 제가 가다에 올라가지고
오늘은 좀 재미없으셨겠지만 오늘은 여기까지 한 거고요. 제가 다음번에는 더 재밌는 걸로 진짜 준비해서 오겠습니다. 제가 지금 많이 떨려가지고 다음번에는 이제 좀 더 이제 떨림을 가라앉히고 한번 하겠습니다. 시카고님 알겠습니다. 네, LH님 감사드리고요. 오늘 들어오셨던 분들 감사드립니다. 한 분 한 분 인사드리고 싶은데 너무 많으셔가지고 폴짝폴짝님, LH님, 뼈야뼈님, 메가님, 다다별님, 우건님, 디프님, OTA님, 시카고님, 캐리제이님 우산 써야 돼, 쉐쉐 한국어는 안녕하세요.